আসসালামু আলাইকুম ভিউয়ার্স। বিকালির সময় লন্ডনের মাটিত আপনারা দেখউক্কা, আমার আত একটু ভালা নায়, আতো পেইন, দেখা নেই, ডাক্তারও আমি গেছলাম, আর যাওয়ার পরে তারা ব্যান্ডেজ মারিয়া দিছে, এগুলো ওষুধ মারছে। আর আসলে ই বিকালি একটা সময় লন্ডন, আর খুব ভালা লাগের, দেখতে ভালা লাগের, ঘুরাইতে ভালা লাগের, বুঝছো নি? ওই জন্য এটা বিল্ডিং ওয়াল দেখরা কত সুন্দর লাগে, পুরা রাউন্ড, আর ওই তো কত সুন্দর লাগের, বুঝছো নি? ভালা লাগের, বুঝছো নি? তে আপনারা কন্টিনিউ সাবস্ক্রাইব করবা, লাইক করবা, শেয়ার করবা, যে প্রত্যেকটা ভিউ। আসলে আমি ভেরি হ্যাপি নাও যে আমারে তারা মানুষ এনে 20,000 মানষে অলরেডি মানষে আমারে দেখে আসছইন, ইনশাআল্লাহ, বুঝছো নি? 20,000 মানষে আমারে দেখছইন। আপনারা আমার লাগি দোয়া করবা, আমরা দুইজন মাঝে যাতে আমরা ভিডিও কল বানাই, আর বানাইয়া আপনারারে দেই, বুঝছো নি? অ্যাকচুয়ালি আমি আপনারারে দেখাই কিতার লাগি জানো নি? তো দেখাই অখান লাগি যে বাংলাদেশ মানুষ যে ভাইয়াইন বিভিন্ন দেশে দি, বাট ইংল্যান্ডে আওয়ার কুনু জো নাই। আপনারা অখন পয়সা আছে, আপনারা পর্তুগাল যাউক্কা, স্পেন যাউক্কা, ইটালি যাউক্কা, বুঝছো নি? বিভিন্ন দেশে দি আপনারা যাউক্কা। বা ইংল্যান্ড আওয়ার কুনু ওয়ার্থ ইট নাই, ইংল্যান্ড কুনু কাম কাজ নাই। মানুষ, কত মানুষে আইয়া ই দেশো, বহুত মানুষ আইছইন ই দেশো, আইয়া মানুষ এনে খুব স্ট্রাগল কররা, কষ্ট কররা, বুঝছো নি? এক রুমো মানুষ পাঁচজন, সাতজন মানুষ ওলা থাকরা, বুঝছো নি? এক রুমের মাঝে পাঁচজন, সাতজন থাকরা কষ্ট কইরা। কিতার লাগি? কারণ থাকবার জাগা নাই ই দেশো, বুঝছো নি? এর লাগি আমি ভাইয়াইনরে কইরাম যে ই দেশো 1 লাখ রুম হইতে মানুষ স্টুডেন্ট আইরা, ভিজিটিং ভিসা আইরা, এর বাদে কেয়ার হোম ভিসা আইরা, এভরিথিং। এর লাগি ই দেশো আওয়ার কুনু পে নাই। আপনারা পয়সা খরচ দিয়া 12 লাখ, 13 লাখ, 14 লাখ, 15 লাখ, 16 লাখ, 17 লাখ টাকা খরচ দিয়া আপনারা বিভিন্ন দেশো যাউক্কা, আপনারা সেটেলমেন্ট ভিসা পাইবা, লিগেল পাইবা, বুঝছো নি? পাসপোর্টের পারমিট পাইবা, আপনারা বিভিন্ন দেশে আপনারা যাউক্কা, ভালা লাগবো। বাট অ্যাকচুয়ালি আমি আপনারারে বুঝাইতাম চাইরাম যে লন্ডন আওয়ার কুনু ওয়ার্থ ইট নাই। কিতার লাগি ই দেশো আইয়া মানুষ লিগেল অইতে পারতো না। আপনারা আমার ভিডিওটা আপনারা ফলো করবা, ই দেশো আইয়া মানুষ লিগেল অইতে পারতো না, যার কারণ ই দেশো আওয়ার কুনু ওয়ার্থ ইট নাই। এর লাগি আপনারারে কইরাম যে আপনারা মনে করউক্কা পর্তুগাল যাউক্কা, ইটালি যাউক্কা, ফ্রান্স যাউক্কা, বিভিন্ন দেশে যাউক্কা, কানাডা যাউক্কা, কি পয়সা খরচ দিয়া বা লিগেল পাইবায়, পারমিট পাইবা, 5 বছরে, 3 বছরে, 4 বছরে ইলা পাইবায়। বা ই দেশো আইলে ইলা পাইতা নায়। আর মানুষ বহুত কষ্ট মাঝে আছে, একটা কাম মিলে না, একবার থাকবার জাগা মিলে না, এক রুমের মাঝে শেয়ারিং করি থাকতে পাঁচজন, সাতজন এক রুমো, বুঝছো নি? আর কাম কাজ দিকে ইতা ভেরি not, কাম মিলে না। বুঝছো নি? তো আমার ভিডিওটা আপনারা ফলো করবা, লাইক করবা, শেয়ার করবা, সাবস্ক্রাইব করবা। ভালা থাকুন, সুস্থ থাকুন। আসসালামু আলাইকুম। Bye bye. Tata.